우리 서로를 위해 주고받았던 거 돌려주자. 서로의 물건 계속 두고 보면 마음이 너무 아플 것 같다. 우리 그렇게 헤어졌지만 서로 좋았던 시간 가슴 속에 간직하며 아름답게 헤어지자. 나만큼 좋은 남자가 있을까 모르겠지만. 아주 지랄을 감성적으로요. 아주 쓰레기가 쓰레기를 주네. 찍어버릴 것이죠. 쓰레기를. 찍어버릴 것 같으니. 또 드릴 것 같아요. 나만큼 데리고 오락을 받은 것 같아요. 그런데 일을 못 도와주자면 바로 일을 다 해주고. 손이ca는 다리를 갖고 있는 거라. 당신이 섬의 양이 슬프게임은 안 over 나왔어요. 너는 심리에 술을 먹었어요. 이제 숨이 덜 막혀. 숨이 조금씩 쉬어져. 이제 아가미가 생겨나는 것 같다.